ข่าวสารเพื่อการประชาสัมพันธ์ จัดธรรมสัญจรฟังธรรมในช่วงเทศกาลเข้าพรรษาปีพุทธศักราช 2567 ครั้งที่ 1 เดินทางไปยังวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 25 สิงหาคม พุทธศักราช 2567 เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ครั้งที่ 2 ธรรมสัญจร ณ มูลนิธิสถาบันครูบาเจ้าศรีวิชัย ตรงกับวันอาทิตย์ที่ 15 กันยายน พุทธศักราช 2567 เวลา 13 นาฬิกา ธรรมสัญจรครั้งที่ 3 เดินทางไปยังวัดร่ำเปิงตะโพธาราม ตำบลสุเทพ อำเภอเมืองเชียงใหม่ ตรงกับวันอาทิตย์ที่ 29 กันยายน พุทธศักราช 2567 เวลา 19 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ก็เป็นมติคณะสงฆ์ตำบลสุเทพ เทศบาลตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ธรรมสัญจรในช่วงเทศกาลเข้าพรรษาสามครั้ง ครั้งที่ 1 ณ วัดฝายหิน วันอาทิตย์ที่ 25 สิงหาคม ครั้งที่ 2 ณ มูลนิธิสถาบันครูบาเจ้าศรีวิชัย วันอาทิตย์ที่ 15 กันยายน เวลา 13 นาฬิกา ครั้งที่ 3 ณ วัดร่ำเปิงตะโพธาราม วันอาทิตย์ที่ 29 กันยายน เวลา 19 นาฬิกา ทั้งสามครั้งมีวัดฝายหิน มูลนิธิสถาบันครูบาเจ้าศรีวิชัย และวัดร่ำเปิง ก็เชิญชวนท่านได้ร่วมฟังเทศน์ฟังธรรมตามวันเวลาสถานที่ดังกล่าว ได้บุญได้กุศลโดยทั่วหน้ากัน พี่น้องทั่วท้องทุกถิ่นที่มา ได้สักการะบูชาพระทักษิณา ศาสดาของเรา ส่งใจถึงกัน หมุนวัน ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว ขึ้นตั้งหว่างคิ้วก๋ายเกศา กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีทั้งหลาย บารมีที่ท่านทั้งหลายได้กระทำบำเพ็ญมาในอดีต และกำลังจะทำวันนี้ เวลานี้ วันพูกนี้ วันฮือนี้ เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป็นต้น ได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งญาติธรรม และญาติสายโลหิต ผู้เปิดวิทยุรับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อท่านตังหลายมีความสุขก๋าย มีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกคน ตลอดกาลนาน ก่อนที่จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลญาติธรรมตังหลาย ได้ไหว้พระพร้อมกั๋น เปื้อหื้อเกิดเป๋นความเป๋นสิริมงคล ประนมมือขึ้นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสาระถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง แปลว่า ก๋านฟังธรรมต๋ามกาลต๋ามเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงห้องนอน มาเถิงในสุดในมุ้ง มาเถิงห้องครัว มาเถิงห้องน้ำ มาเถิงในรถตี้ก่ำลังขับอยู่ มาเถิงกู้ตี้กู้ตาง พุทธภาษิตในมงคลคาถา ได้อ้างมาหื้อได้ฟังนั้น เรียกว่ามงคลคาถา กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลประเสริฐ เวลานี้เป๋นเวลาตี้ฟังธรรมต๋ามกาลเวลา นึ่ง บ่ต้องเสียเวลาอย่างอื่น ทำงานตวย ฟังธรรมตวย เป๋นมงคลแล้ว ทำงานเปื้อจะหาอาหารบำรุงร่างกาย หูได้ฟังบำรุงสมอง จิตตี้กึ๊ดอยู่บำรุงจิตใจ๋ พร้อมกั๋นหมด บ่ต้องเสียเวลาจัดสถานตี้นั่งธรรมาสน์ ดาขันข้าวตอกดอกไม้ บ่ได้เสียเวลาอย่างอื่น บ่ได้เบียดเอาเวลาอย่างอื่นมาฟัง ฟังได้ต๋ามสบาย จะนอนอยู่ก็ได้ เป๋นมงคลแล้ว จะนั่งอยู่ก็ได้ จะยืนฟังก็ได้ ขับรถอยู่ฟังก็ได้ ทำงานตวยฟังตวยก็ได้ เป๋นมงคลอันประเสริฐล้ำ แต่ข้อสำคัญตี้ว่าจะได้นำไปใจ๊หรือไม่ เฮาเฮียนหนังสือ เฮาก็เอาเข้าใส่สมองตั๋วเฮา ทำก๋านทำงาน ก็ออกก๋ำลังร่างก๋ายตั๋วเฮา ฟังธรรมะก็อย่างเดียวกั๋น บ่ใจ้ฟังแล้วเปื้อจะเอาไปสอนคนอื่น ฟังธรรมเปื้อตั๋วเอง ปรับปรุงตั๋วเอง แก้ไขตั๋วเอง หื้อมันพัฒนาขึ้น ดีขึ้น ดังนี้เป๋นต้น ได้เผยแผ่น้ำธรรมกำสอน ก๋านเผยแผ่น้ำธรรมกำสอนในตางพระพุทธศาสนานี้ มันผิดแผกแตกต่างจากศาสนาอื่น ศาสนานี้ต้องก๋านหื้อคนฟังเต้าอั้น แล้วนำธรรมไปปฏิบัติเปื้อหื้อปรับปรุงแก้ไขตั๋วเก่า ตี้จากความบ่ดี มาเป๋นความดี แล้วมาเป๋นความดีมาก ในพุทธศาสนาสอนว่าอย่างอี้ ตรงกั๋นข้ามบางศาสนาเปื้อจะยึดเอาบุคคล เอาสถิติ เอาจ๋ำนวน บ่ได้เอาคุณภาพ ใผมีจ๋ำนวนนักจ๋ำนวนน้อยนั้นบ่เข้าใจ๋ ทุกศาสนาสอนหื้อดีเหมือนกั๋นหมด ดังสุภาษิตกล่าวว่า เรือล่มในหนอง ทองจะไปไหน บ่ว่าเรือศาสนาใด ถ้าปฏิบัติต๋ามหลักศาสนาแล้ว คนดีจะไปตี้ไหน คนดีเหียปะตกปะเสี้ยงก็ล่มอยู่ในตี้เดียวกั๋น เปื้อสังคมนี้บ่ต้องก๋านคนบ่ดี ต้องก๋านคนดี คนบ่ดีนั้นก็ยังต้องก๋านคนดีอยู่ จึงได้นำมาเสนอกู้เจ๊ากู้เจ๊า เปื้อหื้อคนเฮาได้ปรับปรุงแก้ไข มีหลายครอบครัวได้มาบอกหื้อตุ๊ลุงว่า ตั้งแต่ได้ฟังตุ๊ลุงเตสน์เมื่อเจ๊า ตุ๊กวันตุ๊กวัน ตึงครอบครัว ตึงบ้านตึงจอง ฮู้สึกว่าความเครียดต่างๆ ได้เบาบางลงไป สำหรับคนตี้ฟังแต๊ๆ ถ้าฟังตวยอู้กั๋นตวย ก็บ่สามารถตี้จะเอาปฏิบัติแต๊ได้ นำเอากำว่าแม่ มาเสนอหื้อต้านผู้ฟังตังหลาย คือหมายความว่าหื้อนึกเถิงคุณแม่ ผู้บังเกิดเกล้า ผู้หื้อกำเนิด แม่เป๋นปูชนียบุคคล บุคคลตี้เคารพสักการะปู๋จา ตี้ได้พูดมานี้หมายเถิงแม่ตี้ดี แม่ตี้น่าเคารพปู๋จา แต่แล้วแม่ตี้บ่ดีก็มี อันนั้นเฮาบ่ต้องพูดเถิง มันบ่สร้างสรรค์ มันบ่ทำหื้อเจริญขึ้น แม่ตี้บ่ดีนั้น มีนักหนาปาป้าน บ่ว่าบ้านใดเมืองใด แต่เฮาบ่ต้องพูดเถิง ตี้เฮาพูดเถิงนี้หมายเถิงแม่ตี้ดี เฮาบ่ต้องเอาอย่างอื่นมาอ้าง แล้วเฮา แม่ทุกคนจะได้เป๋นปูชนียบุคคล บุคคลตี้น่าปู๋จา น่าเคารพ น่านับถือ บ่ควรเอาความดีหยังมาอู้หื้อลูกฟัง บ่ทบทวนอะหยัง เขาจะฮู้คนเดียว ตี้เฮาได้ทำไว้หื้อเขา เจื้อใดพ่อง วันนี้ตุ๊ลุงจะย้างเรื่องแม่เหียก่อน จะได้ลืมหัวข้อตี้ว่า เหตุตี้ทำหื้อคนเฮาเดือดร้อนในภายหลัง ตี้เล่าละไว้สองสามข้อ มาเพิ่มเติมขึ้นแถม ผู้ฟังตังหลายอาจจะลืมไปเหียแล้ว ขอจะไปเป๋นคนลืมง่าย เหตุตี้ทำหื้อคนผิดหวังคาดหวัง ในเมื่อลูน บ้านเฮาว่ากิ๋นแหนง นึ่ง บ่ศึกษาเล่าเรียน เมื่อยังหนุ่มยังแน่น โอกาสมีแล้วบ่ทำ สอง บ่ศึกษาเล่าเรียนศิลปวิทยาเมื่อยังน้อยๆ พอใหญ่มาแล้วเจ้งจะกิ๋นแหนง หมู่นี้เป๋นต้น โอกาสมันหื้อแล้วบ่เยียะบ่ทำ ฮิหาก็บ่ฮิหา เมื่อหนุ่มเมื่อกำ เมื่อมีก๋ำลังแฮง เฮียนก็บ่ฮ่ำบ่เฮียนหยัง เมื่อมียังหนุ่มยังแน่น อยู่ละเหินเปิ้นคอ คบมิตรตี้ชั่วๆ ทำความเดือดร้อนหื้อตั๋วเองและคนอื่น ดังตี้ตุ๊ลุงเสนอมา และตี้ตุ๊ลุงนำมาเสนอกู้เจ๊ากู้เจ๊านี้ ก็เพราะว่าโอกาสมันหื้อ แล้วแถมอย่างนึ่ง มันหื้อเหมาะสมกับโอกาสกับฐานะ เพราะว่าสิ่งตี้เฮาได้ฮับจากสังคมมันมีนัก เมื่อเฮาได้ฮับจากสังคมแล้ว เฮาก็ต้องทำตั๋วหื้อความถูกต้องตี้สังคมหื้อเฮา อาทิเช่น วันดีคืนดีอยู่ๆ มาก็พิจารณาว่าเป๋นบุคคลสำคัญ เอากำตี้ตุ๊ลุงเตสน์ไปทำวิทยานิพนธ์ เอาประวัติของตุ๊ลุงเข้าไปสู่ทำเนียบของมหาวิทยาลัยบางแห่ง มหาวิทยาลัยหันความสำคัญ ถือเป๋นบุคคลสำคัญ ก็เอามหาบัณฑิตปริญญาโทหื้อ เมื่อเฮาได้ฮับอย่างอี้ ยกย่องเฮาอย่างอี้ เฮาก็ถือโอกาสตี้จะต้องสนองมหาวิทยาลัย สนองหื้อแก่สังคม บางคนจ๋นปอบอกว่าหื้อฮักษาสุขภาพไว้พ่อง ก็เฮาทำงานได้อยู่ เฮาก็ต้องทำเปื้ออนาคต ตั๋วเองเถิงจะเฒ่าจะแก่ ก็อนาคตของลูกของหลาน ของครอบครัวตี้ปราศจากศีลธรรม หื้อปรับปรุงแก้ไขหื้อดีขึ้น เหล่านี้เป๋นต้น อันนี้เป๋นข้อตี้สอง ต้องศึกษาเล่าเรียนอยู่ตลอดเวลา จุกอยู่จันอยู่บ่ได้ ข้อตี้สาม บอกว่าชอบคดโกง ก๋านคดโกงนี่คือเป๋นคนขี้คร้าน หากิ๋นง่าย บ่ออกเหื่อบ่ออกไค กดของเปิ้น โกงของเปิ้นน่าซื่อ กฎหมายจึงออกมาอยู่ตลอดเวลา ต้องแก้ไขข้อนั้น มาปรับปรุงข้อนี้ตลอดเวลา เพราะคนคดโกง บ่ว่าอยู่สถานก๋ารณ์เช่นใด ไปเป๋นข้าราชก๋านบ้านเมือง บ้านเมืองก็เดือดร้อน ทั้งปัจจุบันและอนาคต เอาของเปิ้นมาเป๋นแบบอย่างแต๊ๆ เฮียนแบบอย่างเปิ้นแต๊ๆ ก็ปฏิเสธอยู่ว่าคิดใหม่ทำใหม่ แต่ก่อนตั๋วยังบ่เยียะ มาเยียะเมื่อลูน เอาทัศนะของเปิ้นมาปรับปรุงแก้ไขว่าเป๋นของตั๋ว อันนี้ก็คดแล้ว โกงแล้ว อนาคตของชาติมันจะไปเถิงตี้ไหน คนเฮาแต่ละคนก็เช่นเดียวกั๋นเนี้ย พอตั้งตั๋วเป๋นคนคดคนโกง กิ๋นหั้นน้อย กิ๋นนี่น้อย อนาคตของบ้านของจองก็บ่ไปบ่ฮอด ตั๋วเองก็ไปบ่ฮอด ล้มเหลวทุกราย เพราะมันหากิ๋นง่าย ใจ๊ลิ้นใจ๊ปากอู้สักกำสองกำ เอาง่ายๆ เจ้นยืมเงินเปิ้นอี้เต๊อะ ป๋ายเดือนมาแล้ว พอเถิงเงินเดือนได้จะมาหื้อตันที ได้ฮับวันตี้ 1 วันตี้ 2 จะมาหื้อละ คนตี้ถูกยืมก็หื้อไป วันตี้ 3 ตี้ 4 ตี้ 5 ตี้ 6 ก็แล้ว บ่เอามาส่งหื้อเปิ้น ถ้าเปิ้นไปยื้อไปทวงก็โขด อันเนี้ยเปิ้นฮ้องกั๋นว่า เป๋นมิตรเมื่อยืม เป๋นศัตรูเมื่อทวง เพราะว่าคนคดคนโกงใจ๊ลิ้นต๋ามไปต๋ามมากำเดียวก็ได้ละ บ่ต้องออกเหื่อออกแฮง ถ้าทำตั้งแต่หนุ่มๆ ขึ้นไป แก่มาก็อนาคตบ่เจริญแน่นอน ทั้งคดทั้งโกง โกงเอาซื่อๆ โกงเอาตี้บ้านตี้จองมาเป๋นของตั๋ว โกงต๋าจ้าง โกงต๋ายอย โกงคนอื่นก็คือโกงตั๋วเก่านั่นเอง ติดหนตางตั๋วเก่า ล่นไปตางใดก็บ่ได้แล้ว เพราะสร้างศัตรูไว้ อู้ง่าย แต่ว่าบ่ซ้ายง่าย อันนี้ฮ้องกั๋นว่าคดโกง อนาคตบ่เจริญ ข้อตี้สี่ เปิ้นบอกว่าชอบฆ่าสัตว์ นิสัยหยาบจ๊า อันนี้ก็ผ่อเต๊อะ บ่เจริญสักคน อันนี้บ่วิจารณ์นัก สำหรับคนตี้มีอาชีพอย่างอี้ จะเดือดร้อนกับกั๋น ฮู้เอาคนเดียว แล้วข้อตี้ห้า บอกว่าชอบคบชู้ อันนี้แน่นอนละ อนาคตตึงบ่เจริญ บ่ว่าป้อจาย บ่ว่าแม่ญิง ชอบมีจู๊ มีผัวอยู่แล้ว ไปคบคนอื่นแถม บ้านแตก สะแหลกขาด แบ่งลูกแบ่งเต้ากั๋น ลูกขาดแม่ ถ้าป้อจายไปชอบคบชู้เมียเปิ้น ต้องแตกต้องแยก อนาคตต้องพังทลาย เตื้อเป๋นตี้น่าเสียดาย เสียดาย ก่ำลังจะแป๋งหอแป๋งเฮือน ก่อขึ้นไปจ๊าดนักแล้ว ป้อจายไปเล่นจู๊ แม่ญิงไปเล่นจู๊ บ้านหลังนั้นบ่แล้วสักกำ เสียดายวัสดุ ป่อยมันผุมันพังไป อนาคตกุด บ่เจริญง่ายๆ เหมือนกับไม้ต๋าลยอดด้วน บ่งอกงาม บ่ไพบูลย์หยังสักอย่าง ไม้บางอย่างด้วงกิ๋นตังป๋าย กุดตึกใดตึกหั้นแล้ว เพราะมีมารมาผ่ากลางคัน อันนี้เปิ้นบอกว่าคนใดชอบเป๋นอย่างอั้น พยายามหลีกเลี่ยงเหีย คนตี้เป๋นจู๊กับคนอื่นนั้น ทำไมจึงมีโต้ษนักโต้ษหนา เพราะของเหล่านั้นเปิ้นห่วงอยู่ เป๋นสิทธิของเปิ้น แล้วก็ไปเอาของเปิ้นมา เปิ้นยังมีเมียอยู่ตึงคน ไปล่วงล้ำประชาธิปไตยของเมียของเปิ้น อยู่ตวยกั๋นก็อุ่นใจ๋จะหื้ออนาคตเจริญ ไปเอาผัวเปิ้นมาเป๋นผัวตั๋วเหีย หรือนอกใจ๋ผัวตั๋วเก่าไปยินดีผัวคนอื่น อนาคตผิดหวัง คนคนใดเยียะเจื้ออี้ ป้อจายก็เช่นเดียวกั๋น เปิ้นมีผัวของเปิ้นคุ้มครองอยู่ เปิ้นก็เสียดาย แล้วไปเล่นจู๊เมียเปิ้น ถ้าบ่อย่างอั้นก็ยังมีป้อมีแม่อยู่ ไปล่อลวงเอาลูกสาวของเปิ้นมา ชอบเป๋นจู๊เป๋นเจิงกับลูกของเปิ้น บ่ถูกต้องต๋ามหลักศีลหลักธรรมกฎหมายบ้านกฎหมายเมือง ถ้าได้ฟังแล้วก็พยายามหลีกเลี่ยง เพื่ออนาคตของตนเองจะได้เจริญรุ่งเรืองขึ้น จะไปว่าเฮือล่มเมื่อจอด ต๋าบอดเมื่อเฒ่า หื้อมันไปอย่างโลดโลด มีใจ๋ปานใดก็ต๋าม พยายามหลีกเลี่ยง จะไปต่อสู้กับมัน เพื่ออนาคตของตั๋วเองและของคนอื่น บางเตื้อเฮาก็เป๋นดีอินดู แต่เปิ้นก่ำลังฮิก่ำลังหา ไปพรากเปิ้นเหีย เป๋นคนจาดดี เหมือนกับบอกไฟก่ำลังขึ้นจาดดี โอ้ ใก้จะลงไประเบิดเหีย อนาคตหมดหวังแล้ว ตกลงมาโว่เว่ออย่างบ่ค้าง แตกระแหนแบนแบ้หมด มีหลายคนแล้ว หื้อหันเป๋นตั๋วอย่างตี้บ่ดีบ่งาม อันนี้เป๋นข้อตี้ห้า ตุ๊ลุงจะทวนหื้อแถมกำเน่อ นึ่ง บ่แสวงหาทรัพย์เมื่อยามหนุ่ม สอง บ่ศึกษาศิลปวิทยาเมื่อยามหนุ่ม สาม ชอบคดโกง สี่ ชอบฆ่าสัตว์เบียดเบียนสัตว์ นิสัยหยาบจ๊า ห้า ชอบคบชู้ ข้อตี้หกนี่ว่าตระหนี่ กำว่าตระหนี่กับประหยัดนี่มันบ่เหมือนกั๋นเน่อ ตระหนี่นี่บ่กล้าลงทุน ตระหนี่ จะกิ๋นก็เสียดาย จะขายก็เสียดาย เยียะหยังก็เสียดายหมด อันนี้ฮ้องว่านิสัยตระหนี่ อันประหยัดนั้นบ่ใหญ่ บ่ได้อยู่ในข้อนี้ ประหยัดนั้นฮู้จักก๋านใจ๊ก๋านจ่าย อันตระหนี่นี้ไปแถมอย่างนึ่ง เหมือนนิทานมัทธกุณฑลี มัทธกุณฑลีนี่เกิดในท่ามก๋างของป้อของแม่ตี้ร่ำรวย ป้อแม่ร่ำรวยแล้วตระหนี่ บ่ส่งลูกเข้าฮ่ำเข้าเฮียนหยัง กั๋วเสี้ยงเงินเสี้ยงทอง หวังหื้อลูกจะปกครองทรัพย์สมบัติตี้หามาได้อย่างเดียว ลูกบ่ได้ศึกษาเล่าเรียนวิธีเก็บหอมรอมริบหยังไว้ มัทธกุณฑลีอยู่ในท่ามก๋างหั้น ไปหันเปิ้นใส่แหวน ฮบป้อผู้ขี้จิ๊ซื้อแหวน ป้อบอกว่าบ่ต้องซื้อละ ทองคำเฮาก็มี ป้อจะแป๋งหื้อ แป๋งเต็บเต็กบุบเต็กบาบ งามก็บ่งาม เอาหื้อลูกใส่ บ่ว่าสายสร้อยสายคอ นาฬิก๋าหยังต่างๆ เอาอันถูกๆ มาหื้อลูกใส่ บ่สมกับฐานะตี้ความเป๋นเศรษฐี ผ้าผ่อนต้อนสบาย ก็เอาของถูกๆ มาหื้อนุ่ง ในตี้สุดมา มัทธกุณฑลีก็เลยต๋ายยอต๋ายหยาบ จะกิ๋นก็บ่กิ๋น จะตานก็บ่ตาน วันนึ่งป่วยลง ตุ๊เจ้าไปโผดไปบิณฑบาต มัทธกุณฑลีนอนอยู่นอกเฮือนปู๊น ป้อแม่บ่หื้อนอนในเฮือน เบนหน้าไปตางฝาเฮือน หันเงาวับเวบวับเวบ ก็หันหน้าปิ๊กมา มาหันตุ๊เจ้าก่ำลังบิณฑบาต กุมารมัทธกุณฑลีก็บ่ฮู้ว่าจะจาใด ก็เลยบอกว่า ตุ๊เจ้าเหย นิมนต์ไปเต๊อะ ป้อข้าก่ำลังกิ๋นของเก่า บ่ได้ใส่บาตรญาติปก ตุ๊เจ้ามาเปื้อจะโผดหื้อจิตใจ๋เขาเวลาตี้เขาใก้จะต๋าย หื้อไปสู่ตี้ชอบ เมื่อลุนมาก็เลยเสี้ยงจีวิต ป้อแม่โศกเศร้าเสียใจ๋ กิ๋นแหนงบ่ได้หื้อลูก ตรอมอกใจ๋ต๋ายไปเลย ยกนิทานมาเล่าหื้อฟังเปื้อหื้อลูกหื้อเต้า ได้ศึกษาเล่าเรียนมีความฮู้ แล้วเขาจะได้เอาความฮู้มาประกอบอาชีพหื้อมันดีอยู่หน้อย อนาคตไปบ่ไก๋ เพราะลูกบ่มีความฮู้ บางคนเปิ้นมีเงินมีทองส่งลูกส่งเต้าเข้าเฮียน ได้ไปประกอบอาชีพ มีเปื้อนมีฝูงเป๋นผู้หลักผู้ใหญ่ เข้ามาจ้วยก๋านจ้วยงาน เข้ามาเป๋นเปื้อนเป๋นฝูงของลูก เพราะว่าบ่ได้นึกเถิงว่าสิ่งเหล่านี้เฮาได้มา ก็เปิ้นต้องได้ของเฮาพ่อง เฮาบ่ได้กึ๊ด กึ๊ดเอาก้าได้อย่างเดียวแล้วบ่ยอมจ่าย อนาคตก็บ่เจริญ มีคนเฒ่าคนนึ่ง เมียก็บ่มี ลูกก็บ่มี ไปอยู่กับใผคนใดก็บ่ใค่ได้ หลานเปิ้นเอาไปอยู่ในสวน กิ๋นแล้วก็อยู่ อยู่แล้วก็กิ๋น หลานเปิ้นบอกหื้อเยียะก๋านก็โขด ขี้จิ๊ บ้าขี้จิ๊แฮง บ่เผี้ยวบ่ผัดหยังสักอย่าง หาว่าตั๋วเองนี่เป๋นลุงแล้วมาบังคับหื้อเยียะก๋าน อยู่กับหลานบ่ได้ก็มาอยู่ในวัด มีความฮู้อยู่อย่างนึ่ง คือยาหมาว้อขบ มาอยู่กับวัดแทนตี้จะถ่ายทอดวิชา ยาหมาวอกคบหื้อใผก็บ่ยอม บอกว่าหื้อตั้งขันเหียก่อน จะเอาเต้าอั้น จะเอาเต้าอี้ เป๋น 500-600 ปู้นก้าขันครู ใผก็บ่เลยบ่เฮียน เมื่อบ่เฮียนก็วิชาความฮู้ก็เลยหายไปตวยเจ้าของมัน เจ้าของมันต๋าย วิชาความฮู้นั้นก็ต๋าย แทนตี้วิชานั้นจะเกิดขึ้น เอาหื้อคนอื่นไปใจ๊ หมดเหียตี้คนเฒ่าคนนั้น ตี้ว่ามานี้บ่ใจ้ว่าอู้ป๋ายไม้ป๋ายตอก ป๋ายลมป๋ายฝน บ่ใจ้ อู้ต๋ามความจริง มันมีจริงๆ แล้วก็มาต๋ายตี้วัดเนี้ย ตี้ตุ๊ลุงเนี้ย ตุ๊ลุงเนี้ยส่งสก๋าน ว่ามีความฮู้เรื่องยาหมาวอก แทนตี้จะถ่ายทอดหื้อคนอื่น บ่หื้อใผ ต้องตั้งขันตั้งอยู่ ต๋ายตวยกั๋น วิชาความฮู้นั้นก็เลยบ่เจริญ บ่มี ต๋ายไปตวยเจ้ามันเหียแล้ว ตุ๊เจ้าตังหลายได้ศึกษาเล่าเรียนวิชานี้ เวลานี้จึงออกประกาศธรรมกั๋นทั่วๆ ไป มีเกือบทุกสถานีวิทยุ โดยเฉพาะอย่างยิ่ง เฮาผิดหูผิดต๋า คนบ่าเดี่ยวนี้เข้าวัดเข้าวากั๋น ฮู้ศีลฮู้ธรรมกั๋น ถามปัญหาตอบได้ พรหมวิหารตังสี่มีหยังพ่องตอบได้หมด ซึ่งมันตรงข้ามกับแต่ก่อน เปิ้นตระหนี่ เปิ้นขี้จิ๊วิชาความฮู้ ถ้าบ่ไปนิมนต์เมื่อใดก็บ่เตสน์ละ เวลานี้นิมนต์ก็ต๋าม บ่นิมนต์ก็ต๋าม เตสน์กู้เจ๊า บ่ต้องใส่กั๋นเตสน์ บ่ต้องเสียเงินเสียทองเสียเวลา เพียงแต่เฮาตั้งใจ๋ฟังเต้าอั้น เฮาก็ได้ฮับรสพระธรรมนั้น เผยแพร่กิจกรรมออกมา พระพุทธเจ้าต้านบ่ขี้จิ๊ ต้านฮู้ตั๋ว ธรรมตี้พระองค์ตรัสรู้มาคนเดียวยากแสนยาก ถ้าเป๋นอย่างบ่าเดี่ยวนี้ จะสงวนลิขสิทธิ์ไว้ เหมือนกับจาวบ้านเฮาต่างๆ ตี้มีกิเลสอยู่ ความฮู้ศึกษาจากครูบาอาจ๋ารย์มาพ่อง ได้ผ่อได้หันพ่อง เอามาเขียนเป๋นหนังสือ พอเขียนแล้วเอามาขาย เขียนตี้หน้าปกว่าสงวนลิขสิทธิ์ บ่หื้อใผเฮียนแบบ บ่หื้อใผเอาไปพิมพ์ต่อ แทนตี้วิชานั้นๆ จะกระจายไขว้บ้านไขว้เมือง เหมือนพระพุทธเจ้าของเฮา กำฮู้พระธรรมออกอากาศไขว้บ้านไขว้เมือง ออกจาริก ออกอบรมศีลธรรม เพราะบ่ตระหนี่ เพราะบ่ขี้จิ๊ ถ้าหวงวิชาความฮู้แล้วมันจะหมดไปเหียเลย ต้านตังหลายลองสังเกตผ่อ วิชาแป๋งข้าวต้มข้าวหนม ได้เฮียนมาจากป้ออุ๊ยแม่อุ๊ยครูบาอาจ๋ารย์ สอนหื้อลูกหื้อหลานทำต่อโดยบ่กึ๊ดอะหยัง ข้าวต้มข้าวหนมอาหารก๋านกิ๋นก็เจริญมาจ๋นกระทั่งปัจจุบันนี้ บ่าเดี่ยวนี้มีคนหัวใสเขียนตำรา ใส่พริกเต้าอั้นขีด เกลือเต้าอั้นขีด หอมบั่วหอมเตียมเต้าอั้นขีด กะปิน้ำป๋าเต้าอั้นขีด เขียนเป๋นหนังสือแล้วเอาขาย แล้วเขียนว่าสงวนลิขสิทธิ์ บ่ยอมหื้อใผพิมพ์ขยายต่อ หนังสือกู้เล่มขายเอาเงินเข้ากระเป๋าตังนั้น แต่ความประสงค์ของพุทธศาสนานี้ หื้อแผ่กระจายไปโดยบ่ขี้จิ๊ ว่าหวงวิชาไว้เป๋นของตั๋วคนเดียว วิชาต่างๆ เลยกระจายมากั๋นจ๋นกระทั่งปัจจุบันนี้ อันนี้หลักของอนาคตตี้บ่เจริญ ข้อตี้เจ็ด บ่เลี้ยงป้อบ่เลี้ยงแม่ ผู้ใดบ่เลี้ยงป้อเลี้ยงแม่ อนาคตก็บ่เจริญ บางทีนั้นป้อแม่ตัดมรดกเหีย บ่หื้อได้ฮับก็มี เพราะเป๋นคนขึ้นมาบ่ผ่อบ่กอย บ่เยียะหื้อป้อแม่ภูมิใจ๋ในจีวิตสักอย่าง อันนี้ก็อนาคตก็ไปบ่ไก๋ บ่เจริญ ยิ่งบ่าเดี่ยวนี้คบหาสมาคมกั๋น ตั้งแก๊งตั้งอะหยังกั๋นขึ้นแถมซ้ำฮ้าย ก็เพราะเหตุว่า บ่ผ่อป้อผ่อแม่ ไปผ่อตั๋วเก่า ผ่อเปื้อนผ่อฝูง แต่ว่าวันซืนนี้หนังสือพิมพ์ลงได้ละอ่อนตึง 17 คน บ่เยียะหยัง ป้อแม่ซื้อรถเครื่องหื้อ ปากั๋นไปตระเวนลักของจาวบ้าน ตำรวจยับได้ เพราะอันใดก็เพราะข้อเนี้ย บ่ผ่อป้อบ่ผ่อแม่ ลืมกึ๊ดหาถิ่นเดิม บ่ผ่อหาตี้เก่า รายไหนรายนั้น อนาคตบ่เจริญรุ่งเรือง วันนี้ตุ๊ลุงอธิบายเรื่องอนาคตเจริญรุ่งเรืองไว้เต้าอี้ก่อน เพราะเวลามันล่วงเลยมาจ๋นเถิง 40 นาทีแล้ว ยังเวลาแถมน้อยเดียวตี้จะต้องสนทนากับป้อแม่ปี้น้องตังหลาย เป๋นเวลาหลัง ขออนุโมทนาในส่วนบุญส่วนกุศลกับแม่แสง มงคลสวัสดิ์ ตี้อยู่หลังกาดสวนแก้ว ได้เอาซึงใหญ่สามอัน สะล้อสองอัน สามอัน เอามามอบหื้อตุ๊ลุงเปื้อขยาย เอาไปมอบหื้อโฮงเฮียนต่างๆ ตี้มาขอกับตุ๊ลุง ขออนุโมทนากับแม่แสง มงคลสวัสดิ์ กับลูกกับเต้าตวยเน่อ ขอหื้อเจริญรุ่งเรืองต่อไป มีน้ำใจ๋อันประเสริฐ ดีก็มี บ่ดีก็มี จะได้เอาปรับปรุง จะได้เอาจ้างเปิ้นแป๋งหื้อมันดีๆ แล้วจะเอาไปมอบหื้อโฮงเฮียนต่างๆ ตี้เปิ้นมาขอ เอามาเต๊อะ ของเก่าของแก่อะหยังก็เอามาเต๊อะ ตี้อยู่กับบ้านกับจอง ขุยก็ดี ชิ่งก็ดี ฉาบก็ดี ซึงก็ดี สะล้อก็ดี ตี้มันมีกับบ้านหาสาระประโยชน์บ่ได้ เอามามอบหื้อตุ๊ลุง ตุ๊ลุงจะได้เอามาแป๋งไปทำไม จ้างเปิ้นแป๋ง ก๋องก็ดี แล้วแม่ศรีนวล บ้านดอนใจ๋ เอาสะล้อมาหื้อสองอัน ขอขอบคุณไว้ตี้นี่ตวย ฮัลโหล ครับ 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 ขอแจ้งข่าวหน่อยครับ ภรรยาของป้อหนานบุญมี ประธานชมรมอยู่นครพิงค์ ก็จะเอาศพไปเสียวันนี้นะครับ วันนี้กา ครับผม ยินดีเนอะ ครับ นมัสการ จะประกาศหื้อ ฮัลโหล ครับ ตอบปัญหาแต่ว่าครับ ตี้ตกลงมาตอนสแกนกล้องห้องน่ะ คือดอกงิ้วแดงนะครับ ฮะ ตี้ว่านอนสแกนกล้องห้องแล้วก็ 3 ปี๋บ่เน่านะครับ คือดอกงิ้วแดงนะครับ ครับ ครับ ขอประกาศเน่อ เมียของป้อหนานมี แสงนูน ต๋ายเมื่อวันเสาร์ เปิ้นจะเผาวันนี้เน่อ ชมรมผู้สูงอายุ สมาคมของฌาปนกิจชมรมผู้สูงอายุ ทั่วอำเภอแม่ริมและต่างอำเภอ ตี้ฮู้จักป้อมี แสงนูน ขอหื้อได้ฮับทราบตวยเน่อ ถ้ามีโอกาส เปิ้นจะเผาวันนี้แล้ว ขอหื้อฮับทราบตวยกั๋นเน่อ ถ้ามีโอกาสก็ขอเจิญมาเป๋นเกียรติ ศพบำเพ็ญอยู่ตี้วัดแม่สาหลวงเน่อ วัดแม่สาหลวง ป้อหนานมี แสงนูน ขอประกาศ ขอหื้อตุ๊ลุงประกาศหื้อฮับทราบ ตี้วัดแม่สาหลวง คนเฒ่าคนแก่ ชมรมก็ดี สมาคมผู้สูงอายุต่างๆ ในอำเภอแม่ริม ขอฮับทราบตวยกั๋นเน่อ ใผมีโอกาสก็ขอหื้อมาร่วมเน่อ ถ้าบ่มีโอกาสก็แล้วไป เพราะว่ามันด่วน ต๋ายเมื่อวันเสาร์ แล้วจะไปเผาวันพูกก็ จาวบ้านจาวเมืองเปิ้นว่าบ่ดี ป้อหนานมีก็กั๋ว ต๋ายวันเสาร์ เผาวันอังคาร วันเสาร์มันธาตุไฟ อังคารมันธาตุลม จะเผาวันนี้แล้วเน่อ วันจันทร์ ฮัลโหล ฮัลโหล หนานสุขี หมายถึงว่านะเจ้า ฮะ ทักว่าป้อหนานสุขี หมายถึงว่า ว่าจะใดก่อ คือว่าป้อหนานสุขีโทรมาอู้กับตุ๊ลุงเมินนะเจ้า บ่ได้หมายความว่าป้อหนานสุขีบ่ต้องโทรมานะเจ้า หันเสียงได้ยินเสียงเปิ้นเลยเจ้า อั้นกา เจริญพรเน่อ ก็คนเฮามันตัดก๋ำลังกั๋น มันก็เสียก๋ำลังใจ๋พ่อง บ่เป๋นหยัง ยินดีกับแม่ศรีนวลเน่อ บ้านดอนชัยป่าแดด เอาสะล้อมาหื้อสองอัน อุตส่าห์บุบุญฝนมาเมื่อตะวา ฮัลโหล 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 และก็ขออนุโมทนากับแม่ครูวันดี ฮัลโหล ครับ จะถามปัญหาครับ ทำอะไรโบสถ์นิยมเอาไปเทศน์ในงานหยังครับ ขอให้ช่วยตอบครับ ครับ ขออนุโมทนากับแม่ครูวันดี พรหมเทพ บ้านป่าฮวก เปิ้นมาเยี่ยมตุ๊ลุงเมื่อตะวา แล้วบอกว่า ขอฮ่วมทำบุญกับตุ๊ลุงตี้ได้ฮับภาระเป๋นเจ้าภาพ สงเคราะห์โฮงเฮียนต่างๆ เปิ้นมาขอเครื่องดนตรี เปิ้นบอกว่าจะเป๋นเจ้าภาพ สุดแล้วแต่ตุ๊ลุงจะเอาไปซื้ออะหยัง บริจาคเงินมา 10,000 บาท เอาซื้อดนตรีล้านนา บ่ใจ้ดนตรีไทย ดนตรีล้านนา 10,000 บาท มันยังบ่ปอเตื้อ เพราะมีหลายโรงเรียน ตุ๊ลุงกึ๊ดว่าจะเอาไปซื้อระนาด เพราะมันแปง ระนาดนี่มันอันไหนเป๋นสามสี่ปันปู้น จะได้ใจ๊เงินของแม่ครูวันดี เอามาถวาย 10,000 บาท แล้วก็เจ้าภาพระฆัง เจ้าภาพโต๊ะหมู่บูชา เปิ้นก็ว่าจะจวนปี้จวนน้อง เอาเงินมาถวายตุ๊ลุงแถมซื้อสะล้อซอซึง เพราะฉะนั้น โรงเรียนบ้านปงก็ดี โรงเรียนต๋องกายก็ดี หื้ออุ่นใจ๋ไว้เน่อ ดนตรีปื้นบ้านปื้นเมืองตี้ต้านต้องก๋านนั้นอาจจะสำเร็จผลในเร็ววันนี้ เพราะมีผู้ใจ๋บุญเอามาบริจาค อย่างตะวานี้ก็ได้ซึงสองเลา สะล้อแถม นับตึงหมดก็ตึงห้าเลาก่อน แต่ว่าจะต้องเอาไปซ่อมแซมพ่อง ก็บ่เป๋นหยัง ขอจ้วยกั๋นบริจาคเน่อ ญาติโยมตังหลาย ขอประกาศแถมกำเน่อ เมียของป้อหนานมี แสงนูน ประธานชมรมกลุ่มหนุ่มสาวนครพิงค์ เมียของเปิ้นต๋าย ป้อหนานมี มีอยู่เน่อ เปิ้นจะเผาวันนี้แล้ว ใผถ้ามีจิตศรัทธาก็หื้อมาร่วมเน่อ ขอเจริญพร ขอหื้อเจิญมาร่วมเน่อ ตี้วัดแม่สาหลวง วันเนี้ย วันจั๋นทร์วันเนี้ย ทีแรกจะเอาไว้แถมวัน คนเฒ่าคนแก่เปิ้นว่ามันบ่ดี ต๋ายวันเสาร์เผาวันอังคาร วันเสาร์นี่ธาตุไฟ วันอังคารนี่ธาตุลม ลมกับไฟถ้ามาผสมกั๋นแล้ว มันจะเดือดร้อน ลมแรงตวย ลมกดตวย วันอังคารนี่ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ สองหม้อเปิ้นถามปัญหา ขอตอบปัญหาเปิ้นกั๋นแล้วกั๋นเนาะ เออ ถามว่าทำอะไรโกศใจ๊ในงานอะหยัง ขอตอบว่าใจ๊ในงานศพเจ้า เออ งานอวมงคลเนาะ เจ้า เออ อวมงคล ตานไปหาคนต๋ายก็ได้ เจ้า บ่ใจ้งานศพอย่างเดียว เออ ยินดีเน่อ แต่ความจริงนี่เฮากำหนดเอาคนเดียว ตานเวลาใดก็ได้ ทำอะไรโผดนี่ ทำอะไรโผดนี่เปิ้นอธิบายว่า ลูกศิษย์ของพระพุทธเจ้า ไปโผดสัตว์หม้อนรก ฮัลโหล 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 ลูกศิษย์ของพระพุทธเจ้าไปโผดสัตว์หม้อนรก หื้อป๊นจากหม้อนรก จื้อว่าพระมาลัย มาลัยโผด พอกำอันนี้ออกมา เฮาก็เข้าใจ๋ว่า คนใดต๋ายแล้วได้ตานทำมาลัยโผด จะหื้อคนนั้นได้ป๊นจากตุ๊กขเวทนา มันบ่ใจ้อย่างอั้น อย่างตี้เฮากึ๊ดกั๋น บ่ได้เอาธรรมนี้ไปโผดคนต๋ายหื้อป๊นจากมนต์นรก พระมาลัยไปโผดสัตว์ป๊นจากนรกแล้วมาบอกหื้อคนตังหลายว่า หมู่ตี้ยังค้างอยู่ก็มีเน่อ หื้อปากั๋นทำบุญตักบาตรตานกั๋นเข้าไปหาเขา เขาสั่งมาว่าจาอี้ แล้วคนเฮาก็เข้าใจ๋ว่ากั๋วป้อกั๋วแม่ตี้ต๋ายไป บ่ได้ไปตกมนต์นรก กั๋วบ่ได้กิ๋นได้ว่า ก็ตานธรรมมาลัยโผด เปื้อจะเอาเขาหมู่นั้นไปโผดมนต์นรก หื้อป๊นจากมนต์นรก มันเป๋นไปบ่ได้ จะไปเข้าใจ๋อย่างอั้น เอามาเตสน์หื้อคนฟัง ความจริงธรรมมาลัยโผดนี่จัดดี มันเป๋นธรรม หื้อสอนหื้อคนฮู้จักคุณป้อคุณแม่ ฮู้จักคุณอะหยังต่างๆ ตี้อยู่รอบตั๋วเฮา บางคนก็ล้ำไปแถมละ ผัวตานหื้อเมียบ่ดี เมียตานหื้อผัวบ่ดี มันล้ำไปแถมแล้ว ฮู้ล้ำกว่านักปราชญ์ ว่าเอาคนเดียว ตี้เปิ้นบ่ดีนั้นก็เพราะว่า ผัวใหม่มันขางเมียมัน แม้กระทั่งคนต๋ายไปแล้วก็ยังขางอยู่ ต๋ายไปแล้วมึงยังตานหื้อมันนี่หยังแถม เอี้ย โขด กั๋วว่าจะแบ่งความฮักของตั๋วไปหื้อผัวเก่า เมียก็อย่างเดียวกั๋น เปิ้นตานกั๋นเข้าหื้อเมียเก่าก็โขด ฮัลโหล ฮัลโหล เออ เจ้า เออ ไหว้สาเจ้า ไหว้สา เจ้า ขอถามปัญหาหน่อยนะเจ้า ว่าจะหื้อ คือว่าคนเฒ่าแต่ก่อนเปิ้นอู้ข้าเจ้าฟังว่าอัน คุณป้อมี 21 และคุณแม่มี 12 อันลองอธิบายหื้อฟังว่ามันเป๋นยังไงว่าบ่เต้ากั๋น บ่ได้ เออ อันตี้คุณแม่จะมีนักละป้อกั๋นเนาะ พ่อแม่ได้อุ้มต๊องเฮามาเลี้ยงเฮามานักละป้อ แล้วเหตุอย่างใดว่าคุณป้อเถิงมีนักคุณแม่อี้บ่ได้ เออ ขออธิบาย อันตางวิทยุเนาะ ไหว้สาตะเอียเนาะ เจ้า ตุ๊ลุง เออ โก๋เสเพ ว่าคุณแม่น้อยเหลือคุณป้อ เออ ลูกกู้คนถามเต๊อะ ว่าฮักป้อกับฮักแม่นี่ฮักใผเหลือเปิ้น เฮาแถมคนน่ะ เฮาก็ว่าฮักแม่ ป้อนี่มีก้ากิ๋นเหล้า บ่เกยม้ามเข้าใส่ปากเฮากำเตื้อ บ่เกยเยะ เยะว่าเยะ บ่เกยเยะกิ๋นหื้อเฮากิ๋นสักเตื้อ ผ้าโคก็แม่ซื้อหื้อ หมู่นี้เป๋นต้น ก็เลยโก๋เสเพ กั๋วเสียเปียบ คุณป้อมี 21 คุณแม่มี 12 อันนี้เป๋น บ่ได้หมายความว่าเจื้ออั้น แม่ญิงคนเดียวอยู่บ่ดาย จะตั้งต๊องตั้งครรภ์ขึ้นมานั้นมันบ่มี ป้อจายอยู่คนเดียว จะมีลูกมีเต้าก็บ่มี ตี้เปิ้นบอกว่ามีคุณเต้าอั้นเต้าอี้นี้ ความจริงมันมีบุญคุณเต้าเดียวกั๋นตึงป้อตึงแม่ ป้อจายนี้เปิ้นเปรียบเหมือนต้นไม้ เอาง่ายๆ ว่าต้นบะลำไยกับต้นมะม่วง แม่ญิงนี้เปิ้นเปรียบเหมือนต้นไม้ตี้เป๋นเถาวัลย์ ตั้งตั๋วคนเดียวบ่ได้ อย่างกับบ่าถั่ว ตั้งตั๋วคนเดียวขึ้นโจ้โล่บ่ได้ ต้องหวั่นกิ่งหวั่นก้านของต้นตี้แข็งแรง ต้องเปิ้งปะอาศัยป้อจาย เงินทองตี้บ่ากุดแฮงก๊าว ได้มาจากป้อ ถ้าป้อบ่ฮิบ่หา บ่าก๊าบ่าขาย ถ้ากิ๋นกับเมียอยู่วันค่ำวันค่ำ บ้านจองหลังนั้นก็บ่เจริญรุ่งเรือง เพียงแต่อาศัยหลับๆ นอนๆ ไปก๊า แต่ก่อนนี้ไปก๊าต่างบ้านต่างเมือง ป้อจายล้วนๆ ไป แม่ญิงคนเดียวไปบ่ได้ ต้องอาศัยป้อจาย ป้อจายเป๋นไม้ยืนต้น แม่ญิงเป๋นไม้เลื้อย มีเครือ อย่างกับผักฮ้วน ป่อยหื้อมันขึ้นคนเดียวมันบ่ได้ ต้องอาศัยไม้ตี้แข็งแรง มันกอดมันหวั่นขึ้นไป เปิ้นอุปมาอย่างอั้น เพราะฉะนั้นป้อจายนี่จึงเป๋นหลักเป๋นฐานตี้สำคัญ เลยมีกุณนักเหลือแม่ญิง แป๋งหอยอเฮือนตึงวันตึงวันนี่ก็ป้อจาย แม่ญิงอย่างน้อยก็ติ้วปูน ป้อจายนี่เป๋นคนออกแบบออกแปลนออกพิมพ์หื้อ ป้อจายจึงมีบุญกุณนักกว่าแม่ญิง มาบวชเป๋นตุ๊เจ้าอยู่ในวัดในวาก็ป้อจายทั้งนั้น ถ้าหื้อแม่ญิงมาบวชตั้งเป๋นวัดเป๋นวาอยู่คนเดียว มันไปบ่ฮอด ต้องอาศัยวัดของตุ๊เจ้า สำนักแม่ชีต่างๆ ตี้เกิดขึ้นในประเทศไทย ต้องอาศัยอนัตสัญญาก๋านปฏิบัติธรรมจากตุ๊เจ้าป้อจาย ถ้าจะเล่าเถิงป้อจายนี่มีคุณสมบัตินักกว่า 21 ก่อน แม่ญิงนี่จะต้องเปิ้งปะอาศัยป้อจายอยู่ตลอดเวลา ไปตั้งบ้านตั้งเมืองอยู่ก็เฉพาะแม่ญิงคนเดียวบ่ได้ เป๋นประเภทตี้อ่อนแอ แล้วยังเปรียบแถมว่าป้อจายเป๋นมือขวา แม่ญิงเป๋นมือซ้าย เพราะฉะนั้นป้อจายนี้จึงมีก๋ำลังนักเหนือแม่ญิง มวยป้อจายตี๋ 5 นาที ห้ายก ไม่ใจ้ 5 นาที มวยแม่ญิงตี๋ 3 นาทีเหียแต๊ ถ้าไปหื้อนาทีห้ายก เหมือนป้อจายนี่ กำเดียวลิ้นห้อยคอละ อะโหล ฮัลโหล ไหว้สาครับ ฮัลโหล อัน กันอย่างตี้เกยได้ยินมา ครูบาอาจ๋ารย์บอกว่า ป้อจายนี่แข็งแรงมันธาตุดิน แม่ญิงนี่มันอ่อนมันธาตุน้ำ คุณดินคุณน้ำมาเทียบเอา อันอย่างก็คือต๋ามวิทยาศาสตร์เปิ้นว่า อันน้ำเจื้อป้อเฮาเนี่ยมี 21 คู่ตำกั๋น ของแม่เฮามี 12 คู่ มาผสมกั๋น ก็เลยเอาถือตำนั้นเป๋นคุณเป๋นบุญมาครับ โอ้ ตุ๊ลุงใค่ว่า ตุ๊ลุงก็ใค่ว่าตะกี้ละ อ่านมาละ เฮียนมาละ ต๋ามหลักวิทยาศาสตร์นะ ครับผม มันกำอันนี้ตุ๊เจ้ามันว่าบ่ได้เนาะ ป้อออกเสนอมานี่ก็ดีละเนาะ จูเอากำป้อออกเต๊อะเนาะ ฮัลโหล จูเอากำป้อออกเนาะ ครับผม เจริญพร ดีละ ดีละ ฟังป้อออกไว้เน่อ อะหยังเป๋นอะหยัง ตุ๊ลุงใค่ว่าตึกหมู่นี้ น้อยฮู้ น้อยหัน น้อยปากบ่ได้ น้อยกัดอก อย่างตี้เขาว่านั่นนะ กำบางกำมันมีอยู่ป๋ายลิ้นนี่ มันว่าบ่ได้ อย่างป้อออกเปิ้นมาบอกตะกี้นะ ถูกต้องแล้ว ของป้อจายมันมี 21 ของแม่ญิงมันมี 12 ถ้าของแม่ญิงนักเหลือของป้อจายมันบ่ได้ ถูกต๋ามหลักวิทยาศาสตร์ ฮัลโหล ครับ ไหว้สาถามปัญหาสั้นๆ ครับ เบญจศีลกับเบญจธรรม คืออะหยัง มีความหมายจาใดก็ ครับ ให้ผู้ฟังได้ตอบครับ ไป ครับ เจริญพร เบญจศีลคืออะไร เบญจธรรมคืออะไร อ้าว ใผตอบได้ตอบมาเน่อ กำเดียวจะย้างแล้ว เพราะว่าจะไปถ่วงเวลาของคนอื่น ตี้จะได้ถ่ายทอดตางวิทยุต่อไป เบญจศีลคืออะไร เบญจธรรมคืออะไร ใผตอบได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สา โยมแก้วนาปะติ้วเจ้า แม่แก้วนาปะติ้ว เจ้า คือว่าป้อตึงแม่ฮักเหมือนกั๋นสองนะเจ้า ฮักเหมือนกั๋นตึงสอง เจ้า ถ้ามีป้อเฮาก็ไปเป๋นคนได้ไงเจ้า ส่วนมากถามละอ่อนไม่ว่าฮักแม่เหลือ เจ้า ฮักตึงสองอะเจ้า พ่อแม่ใกล้ชิด เจ้า ป้อเป๋นคนอี้คนหาเนาะ อย่างนั้นกา ของหนักของไปไก๋ ไปเซาะเงินเซาะทองไปไก๋ นอนหลับนอน ต่างบ้านต่างจองกับป้อแม่ เอาจีวิตไป เจ้า เอาจีวิตไปเสี่ยงเนาะ เจ้า ฮัก กั๋นตึงสองเนาะ โอ้ เคารพนับถือตึงสองอะ เออ เจริญพร เอาแล้วเนาะ ตุ๊ลุงจะย้างก่อนเนาะ ยกมือไหว้เน่อ จะปั๋นปอนนะเน่อ สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขี ทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ด้วยทางคณะสงฆ์ภาค 7 มีหนังสือที่ จพฉ. 085/2567 วัดปทุมคงคา แขวงสัมพันธวงศ์ เขตสัมพันธวงศ์ กรุงเทพมหานคร 10100 ลงวันที่ 12 สิงหาคม 2567 เรื่องรับตราตั้งรองเจ้าคณะอำเภอ เรียนเจ้าคณะจังหวัดเชียงใหม่ สิ่งที่ส่งมาด้วยสำเนาใบตราตั้งรองเจ้าคณะอำเภอ โดยอนุมัติของเจ้าคณะใหญ่หนเหนือ และภาคได้แต่งตั้งพระสังฆาธิการให้ดำรงตำแหน่งรองเจ้าคณะอำเภอหนึ่งรูปดังต่อไปนี้ หนึ่ง พระครูวิสิฐศีลาภรณ์ วงเล็บประเสริฐ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ให้ดำรงตำแหน่งรองเจ้าคณะอำเภอเมืองเชียงใหม่ และให้เข้ารับตราตั้งในวันที่ 22 สิงหาคม 2567 เวลา 9 นาฬิกา 30 นาที ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ จึงเรียนมาเพื่อทราบทางจังหวัดแจ้งให้ผู้ได้รับแต่งตั้งเข้ารับตราตั้งรองเจ้าคณะอำเภอในวันเวลาและสถานที่ดังกล่าว รายละเอียดปรากฏตามสำเนาที่ส่งมาพร้อมกับหนังสือนี้ และแจ้งแก่เจ้าคณะพระสังฆาธิการภายในเขตปกครองแต่ละอำเภอได้รับทราบโดยทั่วหน้ากันต่อไป เรียนมาด้วยความนับถือพระพรหมเสนาบดีเจ้าคณะภาค 7 สำนักงานเจ้าคณะภาค 7 กรุงเทพมหานคร ก็เป็นข่าวเพื่อการประชาสัมพันธ์ คณะสงฆ์ คณะศิษย์ คณะศรัทธาของพระครูวิสิฐศีลาภรณ์ประเสริฐ เจ้าอาวาสวัดวังสิงห์คำ เจ้าคณะตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ จะได้เข้ารับตำแหน่งรองเจ้าคณะอำเภอเมืองเชียงใหม่ 22 สิงหาคม พุทธศักราช 2567 เวลา 9 นาฬิกา 30 นาทีเป็นต้นไป ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ คณะสงฆ์ คณะศิษย์ คณะศรัทธา ได้ร่วมอนุโมทนาแสดงมุทิตาโดยทั่วหน้ากัน ขอเจิญร่วมถวายเตียนพรรษาประจ๋ำปี๋ 2567 ของเครือข่ายคลื่นสีขาว เจียงใหม่ เจียงฮาย ละปูน ลำปาง แป้ น่าน และพะเยา